అందుకే సమయం ఉండగానే అమ్మ. చాలామంది ఏం చెప్తారంటే, పాస్టర్ గారు వాళ్ళు అసలు లోబడనొల్లని ప్రజలు పాస్టర్ గారు, వాళ్ళు వినరు పాస్టర్ గారు, మనం ఎంత చెప్తున్నా ఇంకా వాళ్ళని అట్లా వదిలేద్దాం పాస్టర్ గారు అంటారు. మీకు తెలుసా అసలు అలాంటి వాళ్ళ దగ్గరికే దేవుడు పంపిస్తాడు మనల్ని. ఏస్కేల్ని అట్లాంటి వాళ్ళ దగ్గరికి పంపించాడు. ఒకసారి ఏస్కేల్ గ్రంథం 2వ అధ్యాయం వెళ్ళండి. ఒకసారి ఏస్కేల్ గ్రంథము 2వ అధ్యాయం మొదటి వచనం చదువునానా. నరపుత్రుడా నీవు చక్కగా నిలువబడుము, నేను నీతో మాట్లాడవలనని ఆయన నాతో మాట్లాడినప్పుడు ఆత్మ నాలోనికి వచ్చి నన్ను నిలువబెట్టెను. అప్పుడు నాతో మాట్లాడిన వాని స్వరము వింటిని. ఆయన నాతో ఇట్లా నేను, నరపుత్రుడా నా మీద తిరుగుబాటు చేసిన జనుల యొద్దకు ఇజ్రాయేలీయుల యొద్దకు నిన్ను పంపుచున్నాను. అబ్బా, ఎవరి దగ్గర పంపిస్తున్నానంట? తిరుగుబాటు చేసి దేవుడి మీదే తిరుగుబాటు చేసిన వాళ్ళ దగ్గర పంపిస్తున్నాను. ఇప్పుడు దేవుడి మీదే తిరగబడ్డోళ్ళు పాస్టర్ గారుల మీద ఊరుకుంటాడా? వెళ్తే ఎంత మంచి పిలుపు అసలు ఏస్కేల్కి. నరపుత్రుడా సువార్త చేయమని చెప్పటం లేదు, నేను ఒకళ్ళ దగ్గరికి పంపిస్తాను, వాళ్ళ గురించి కొంచెం ఇంట్రడక్షన్ నీకు ఇస్తాను అంటున్నాడు. ఎందుకు ప్రభా చెప్పయ్యా అంటే, నా మీద తిరుగుబాటు చేసిన వాళ్ళు ఉన్నారు, వాళ్ళ దగ్గరికే నేను పంపిస్తాను అంటున్నాడు. ఏస్కేల్కి గొంతులో ప్రాణం కడుపులోకి వెళ్ళిపోయి ఉంటుంది. ఒకసారికి పంపిక ఎట్టంటి వాళ్ళ దగ్గరికి పంపిస్తున్నాడు అన్నాను చెప్పి. ఎందుకు? వీళ్ళ ట్రాక్ రికార్డ్ ఏంది? దేవుని మీదే. చూస్తావా, నా మీద తిరుగుబాటు చేసిన జనులు ఇజ్రాయేలీయుల యొద్దకు నిన్ను పంపుచున్నాను. వారును వారి పితరులను నేటి వరకు కూడా నా మీద తిరుగుబాటు చేసిన వారు సిగ్గుమాలిన వారును. అబ్బాబ్బా, అసలు ఈ మాట చూసావా? వాళ్ళు ఎట్లాంటి వాళ్ళు అంటే మళ్ళా సిగ్గుమాలిన వారు. ఇంకా మన భాష చెప్పండి, సిగ్గులేని వాళ్ళు అని అర్థం. మన భాషలో చెప్పాలి. మనం అంటాం చూసా, తెలుగు బైబిల్ తెలుగు చాలా బాగుంది, సిగ్గుమాలిన అనగానే అదేంటో. ఇంకా మన భాషలో చెప్పాలంటే వాళ్ళు అరే సిగ్గులేని వాళ్ళు సిగ్గు లేకుండా చెప్దాం. చెప్పండి ఏంటంట వాళ్ళు ఎవరు? అబ్బా, ఏం కొంతమంది ఎవరో పక్కన వాళ్ళు చూసి చెప్తున్నారమ్మా, మిమ్మల్ని అనటం లేదు. చెప్పునా, చదువునా. వాళ్ళు సిగ్గుమాలిన వారు కఠిన హృదయులనై ఉన్నారు. వారి యొద్దకు నేను నిన్ను పంపుచున్నాను. వారు తిరుగుబాటు చేయువారు కనుక వారు వినినను వినకపోయినను తమ మధ్య ప్రవక్త ఉన్నాడని వారు తెలుసుకున్నట్లు ప్రభువకు యెహోవా ఇలాగు సెలవిచ్చుచున్నాడని నీవు వారికి ప్రకటింపవలెను. నరపుత్రుడా, నీవు బ్రహ్మదండి చెట్లలోనూ ముళ్ళ తుప్పలలోనూ తిరుగుచున్నావు, తేళ్ల మధ్య నివసించుచున్నావు. అయినను ఆ జనులకు భయపడకుము, వారి మాటలకును భయపడకుము. వారు తిరుగుబాటు చేయువారు, వారికి భయపడకుము. వారు తిరుగుబాటు చేయువారు కనుక వారు వినను వినకపోయినను నేను సెలవిచ్చిన మాటను నీవు వారికి తెలియచేయము. నరపుత్రుడా, చూసారా? చదువు, మా కంటి చేయమా. వారు తిరుగుబాటు చేసినట్లు నీవు చేయక నేను నీతో చెప్పు మాటను విని నోరు తెరచి నేనిచ్చు దానిని భుజింపుము అనెను. నేను చూచుచుండగా గ్రంథమును పట్టుకునిన ఒక చెయ్యి నా యొద్దకు చాపబడెను. ఆయన దాన్ని నా ముందర విప్పగా అది లోపటను వెలుపటను వ్రాయబడినదై ఉండెను. మహావిలాపమును మనోదుఃఖమును రోదనమును అని అందులో వ్రాయబడి ఉండెను. కంటిన్యూ చేయి తర్వాత. మరియు ఆయన నాతో ఇలాగ సెలవిచ్చెను, నరపుత్రుడా, నీకు కనబడిన దానిని భక్షించుము. ఈ గ్రంథమును భక్షించి ఇజ్రాయేలీయుల యొద్దకు పోయి వారికి ప్రకటన చేయము. నేను నోరు తెరవగా ఆయన ఆ గ్రంథము నాకు తినిపించి, నరపుత్రుడా, నేనొచ్చుచున్న ఈ గ్రంథమును ఆహారముగా తీసుకొని దానితో నీ కడుపు నింపుకునమని నాతో సెలవీగా నేను దాన్ని భక్షించి తిని అది నా నోటికి తేనె వలె మధురముగా ఉండెను. ఒక సిగ్గుమాలిన జనుల యొద్దకు, దేవుని మీద నేటికి తిరుగుబాటు చేస్తున్న జనుల యొద్దకు, కఠిన హృదయాల యొద్దకు దేవుడు తన సేవకుని పంపిస్తున్నాడు. చాలామంది సేవలోకి వచ్చేటప్పుడు అడుగుతారు, దేవుణ్ణి ఏమని అడుగుతారు తెలుసా? నాకు అభిషేకం ఇవ్వయా అని అడుగుతారు, నాకు వరములు ఇవ్వయా అని అడుగుతూ ఉంటారు. నేను ప్రవచనాలు చెప్పాలి, నేను అద్భుతాలు చేయాలి, నేను చేతులు పెడితే స్వస్థతలు జరగాల, నాకు వరాలు నివ్వు, నాకు అభిషేకం ఇవ్వు, నాకు శక్తినివ్వు అని అడుగుతారు.
బట్ హీర్ ఈజ్ ఎ మ్యాన్. ఇక్కడ ఒక వ్యక్తి ఉన్నాడు, దేవుని చేత పంపబడుతున్నాడు. దేవుడు ఏమిచ్చి పంపించాడు అంటే వాక్కునిచ్చి పంపిస్తున్నాడు. ఒక కఠిన హృదయులు, దుర్మార్గుల దగ్గరికి వెళ్ళి పరిచర్య చేయాలి ఇతను. దేవుడి మీదే తిరుగుబాటు చేసిన జనుల మధ్య నివసించాలి కొంతకాలము. అలాంటి జనుల మధ్య తను కాపాడుకోవాలి అంటే అభిషేకం ఉండాలా లేదా? వాళ్ళ మధ్య సూచక్రియలు చేసి వాళ్ళని దేవుని వైపు ఆకర్షించాలి. వాళ్ళకి ప్రవచనాలు చెప్పి వాళ్ళకి దేవుని వైపు ఆకర్షించాలా. స్వస్థతలు చేసి దేవుని వైపు ఆకర్షించాలా. అద్భుతాలు చేసి దేవుని వైపు ఆకర్షించాలా అని అనుకోవటం లేదు. అలా దేవుడు కూడా అనుకోవటం లేదు. కానీ ఈరోజున చాలామంది when it comes to the ministry, పరిచర్య విషయానికి వచ్చేదలికే అభిషేకం అంటున్నారు, వరములు కావాలంటున్నారు. కానీ దేవుడు తన సేవకుణ్ణి ఏమిచ్చి పంపించాడంటే ఒక గ్రంథం ఇచ్చి, నువ్వు దీన్ని తిను, వెళ్ళు అన్నాడు. నో అభిషేకము, నో అనాయింటింగ్, నో గిఫ్ట్స్. ఒక కట్టిన హృదయాల దగ్గరికి వెళ్ళటానికి కావాల్సిన అభిషేకం కాదని దేవుడు అక్కడే చెప్పేస్తున్నాడు. సేవ చేయటానికి, సువార్త ఇతరులను రక్షణలోకి నడిపించుకోవటానికి నీకు కావాల్సిన వరాలు కాదమ్మా. ఆత్మలు రక్షించడానికి పాస్టర్ గారు నాకు అభిషేకం లేదు పాస్టర్ గారు, అందుకే నేను ప్రార్థన చేస్తున్నాను అనుకుంటున్నావేమో. పాస్టర్ గారు నాకు వరములు లేవు పాస్టర్ గారు, అందుకే నేను ప్రార్థన చేస్తున్నాను. అవేం అవసరం లేదమ్మా. నువ్వు ఎవరి గురించి అయితే ప్రార్థన చేస్తున్నావో వారి గురించిన దేవుని మాట ఏంటి? ఒక ఇద్దరు వ్యక్తుల గురించి ప్రార్థన చేస్తున్నాను. ఫర్ సపోజ్ సంతోష్ గురించి, యెహోషువ గురించి నేను ప్రార్థన చేస్తున్నాను, వాళ్ళు రక్షణ పొందాలని చెప్పేసి. ఐ బీన్ ప్రేయింగ్ ప్రభువా వారిని రక్షణలోకి నడిపించి అంటే వాళ్ళిద్దరు గురించిన ఏదో ఒక మాట దేవుడు నాతో మాట్లాడతాడు. దానితో నేను నా కడుపు నింపుకోవాలి, అది భక్షించాలి, అది తినాలి. నేను ఆ మాటను తీసుకొని వాళ్ళ యొద్దకు వెళ్ళాలి. కానీ వరాలు పట్టుకొని, అభిషేకం పట్టుకొని, మంచిది అభిషేకం ఉంటే మంచిది, వరములు ఉంటే ఇంకా మంచిదే. బట్ హ్యావింగ్ గిఫ్ట్స్ అండ్ హ్యావింగ్ అనాయింటింగ్, అభిషేకము వరములు కలిగి ఉండటం అనేది పరిచర్యకు అదే కావాలి అని అనుకోమాకండమ్మ. ఈరోజున చాలామంది ఇలాగే డిస్ట్రాక్ట్ అయిపోతున్నారు. యవనస్తులు పరిచర్య చేయాలనుకుంటున్నానన్న అంటారు. ఓకే మంచిది, చేయి బాబు పరిచర్య అంటే, అయితే నాకు అభిషేకం లేదన్నా, అయితే నాకు వరాలు లేవన్నా. అవెందుకు పరిచర్యకి? ఇక్కడ ఒక వ్యక్తిని దేవుడు పంపిస్తున్నాడు. నేనిచ్చి ఈ గ్రంథమును నువ్వు తిని దానితో నీ కడుపు నింపుకో, వెళ్ళి వారికి ప్రకటన చేయి. వర్డ్ ఈజ్ ఎనఫ్. వాక్యము చాలు. నువ్వు ఎవరి గురించి అయితే ప్రార్థన చేస్తున్నావో వారిని గూర్చి దేవుని మాట విన్నావా? అదే నేను అడుగుతున్నది. నువ్వు నీ భర్త గురించి ప్రార్థన చేస్తున్నావేమో, లేదా నీ భార్య గురించి ప్రార్థన చేస్తున్నావేమో, లేదంటే నీ ఇంట్లో నీ బిడ్డల గురించి ప్రార్థన చేస్తున్నావేమో, లేదంటే పలానా బంధువుల గురించి ప్రార్థన చేస్తున్నావు. డిడ్ గాడ్ స్పీక్ టు యూ? దేవుడు నీతో మాట్లాడా? ఆ ఇద్దరు వ్యక్తుల గురించి ఆ ఒక్క వాక్యం చాలమ్మా. దానితో నువ్వు కడుపు భుజించుకోవాలంతే, దానితో నువ్వు కడుపు నింపుకోవాలంతే, దాన్ని ఆహారంగా తీసుకోవాలి. ఆ మాట చూడండి, ఆ మాట ఉంటుంది చూడండి. కడుపు ఆ మాట చదువు ఒకసారి. 3వ అధ్యాయం 3వ వచనము. నరపుత్రుడా, నేనిచ్చుచున్న ఈ గ్రంథమును ఆహారముగా తీసుకో. అదొక ఆహారముగా తీసుకో. నువ్వు ఎవరి గురించి అయితే ప్రార్థన చేస్తున్నావో రక్షణ పొందాలని చెప్పేసి వాళ్ళను గూర్చిన దేవుని మాట ఆహారముగా తీసుకో. ఈ గ్రంథమును ఆహారముగా తీసుకొని దానితో నీ కడుపు నింపుకొనమని. దానితో ఏంటంట? నీ కడుపు నింపుకొన. దానితో నీ కడుపు నింపుకో అని నాతో సెలవీయగా. అది దానితో నీ కడుపు నింపుకో. అంతే. వరాలు, అభిషేకము ఇవన్నీ తర్వాత రావాల్సిన అంశాలమ్మా. నువ్వు పరిచర్య చేయాలి, నువ్వు ఇతరులను రక్షణలోకి నడిపించాలంటే నీకు కావాల్సింది ఏంటంటే, నువ్వు ఎవరి గురించి అయితే ప్రార్థన చేస్తున్నావో వాళ్ళను కూర్చిన దేవుని మాట, దానిని నీ ఆహారముగా తీసుకో, దానితో నీ కడుపుని నింపుకో. ఆ వాక్కును పట్టుకొని వెళ్ళు. కానీ ఈరోజున చాలామంది అట్లా అనుకోవటం లేదు. మినిస్ట్రీ అంటే అభిషేకం ఉండాలి,
మినిస్ట్రీ అంటే వరాలు ఉండాలా, అబ్బా నేను పేర్లు ప్రవచించాలా, నేను ఫోన్ నంబర్లు చెప్పాలా, నేను డేట్ ఆఫ్ బర్త్లు చెప్పాలా, ఇంకేంటి అది చేయాలా, ఇది చేయాలా, నా నీడ పడితే జనాలు స్వస్థత పడాలి, నాకు స్వస్థత వరములన్నీ కావాలి. మంచిదే, కానీ నీ ఫోకస్ అదే ఉండకూడదమ్మా. నీ ఫోకస్ అదే ఉండకూడదు. టు స్టార్ట్ ఎ మినిస్ట్రీ, టు డూ ఏ మినిస్ట్రీ, పరిచర్య ఆరంభించాలన్నా, పరిచర్య ఇతరులకు చేయాలన్నా నీకు కావాల్సింది ఏంటంటే దేవుని నుంచి ఒక చిన్న మాట, ఒక్క మాట. ఆ మాటని ఆహారముగా తీసుకోవటం ముఖ్యం. ఏదో ఆ మాటని వేసేసి ఇదే కాదు, దాన్నే ధ్యానించుకోవటం. ఆహారం ఎన్నిసార్లు తింటావు? రోజుకి 3 సార్లు తింటావు. కనీసం 30 సార్లు ఆ మాటను జ్ఞాపకం చేసుకుంటా ఉండాలి. దాంతో నీ కడుపు నింపుకోవాలి, దాంతో సాటిస్ఫై అవ్వాలి. అబ్బా ఈ మాటను బట్టి ప్రభుకి వందనాలు, అబ్బా ఈ మాట ఎంత బాగుంది అని చెప్పేసి. హల్లెలూయా. తర్వాత చదవమ్మా 4వ వచనం. మరియు ఆయన నాతో ఇలాగ సెలవిచ్చెను, నరపుత్రుడా నీవు బయలుదేరి ఇజ్రాయేలు యొద్దకు పోయి నా మాటలు వారికి తెలియచెప్పుము. నీవు గ్రహింపలేని ఏస మాటలు పలుకు జనుల యొద్దకు కాదు, ఇజ్రాయేల్ యొద్దకే నేను పంపుతున్నాను. అసలు ఎవరి దగ్గర పంపిస్తా అంటే ఇజ్రాయేలీలే. వీళ్ళు ఎవరంటే వీళ్ళకి దేవుడి పేరు తెలుసు, యేసుక్రీస్తు దేవుడని తెలుసు, ఆయన లోకరక్షకుడు అని తెలుసు. ఇవన్నీ తెలుసు, వీళ్ళు ఏం చేస్తున్నారంటే తిరుగుబాటు చేస్తున్నారు. ఎంత దారుణం అండి. అన్యజనులు దేవుని మీద తిరుగుబాటు చేస్తున్నారంటే పాపం అన్యజనులకి దేవుడి గురించి తెలియదు కదా అని అనుకోవచ్చు. కానీ ఇక్కడ చెబుతున్న ఈ గుంపు ఎవరంటే ఇజ్రాయేలీలే. అంటే దేవుడి గురించి వీళ్ళకి తెలుసు. ఈ రోజున మన క్రైస్తవ కుటుంబాల్లో ఎంతమంది లేరు? దేవుడు తెలుసు, దేవుని పేరు తెలుసు, అయినప్పటికీ దేవుడి దూరంగా ఉంటాం. ఇప్పుడు కాదు, దేవుడు ఎప్పుడు? 60 ఏళ్ల తర్వాత. దేవుడు ఎప్పుడంటే రోగం వచ్చి మంచం మీద పడిపోయినప్పుడు అప్పుడు పాస్టర్ గారు గుర్తొస్తారు. అయ్యా పాస్టర్ గారు, వందనాలు పాస్టర్ గారు. ఆ టైంలో పాస్టర్ గారు ఫోన్ స్విచ్ ఆఫ్ చేస్తే అంత బాగుంటుందో. ఎందుకు? అది వరకు పాస్టర్ గారు ఫోన్ చేసి మందిరానికి రావట్లేదు ఏంటమ్మా, మందిరానికి రామ్మా, కొంచెం దూరమైన రామ్మా అనగానే అంత దూరం ఏమొస్తాం పాస్టర్ గారు, పక్కనే ఉందిగా మాకు ఇంకోటి. సార్ పక్కన దానికి వెళ్తున్నావు, పక్కన దానికి కూడా బాగు. మనం చక్కగా ఆదివారం చక్కగా ఏదో జీటీవీ పెడతావు, ఏదో ఒక డ్యాన్స్ ప్రోగ్రామ్ చూస్తూ ఉంటావు, కాస్త ఇంక ఈ మధ్య యూట్యూబ్లో వచ్చేసి చక్కగా కూర్చొని చూస్తూ ఉంటావు. ఆదివారం దేవుడు గుర్తురాడు, పండగలప్పుడు దేవుడు గుర్తురాదు, మిగతా రోజుల్లో దేవుడు గుర్తురాదు. కానీ నీకు రోగం రాగానే మాత్రం దేవుడు నేను గుర్తు చేసుకోవాలి. రోగం వచ్చేసి మంచం మీద పడిన తర్వాత ఏమంటారు తెలుసా? దేవుడు ఎందుకు పాస్టర్ నాకు అన్యాయం చేశాడు? లేరా అట్లాంటి వాళ్ళు? ఇదిగో ఇక్కడ ఉన్నారు చూడు, ఇజ్రాయేలు ప్రజలే. యెహెజ్కేలుతో అంటున్నాడు దేవుడు, నీవు గ్రహింపలేని ఏస మాటలు పలుకు అన్యజనుల యుద్ధకు కాదు నేను నిన్ను పంపిస్తుంది, ఇజ్రాయేలీల యుద్ధకి, అంటే నా ప్రజల యుద్ధకే నేను మరలా పంపిస్తున్నాను. ఎందుకు? నా ప్రజలు తిరుగుబాటు చేస్తున్నారు. చదువుమా, కంటిన్యూ చేయమ్మా. నీవు గ్రహింపలేని ఏస మాటలు పలుకు అన్యజనుల యుద్ధకు నిన్ను పంపుటలేదు, అట్టి వారి యొద్దకు నేను నిన్ను పంపిన ఎడలా, అట్టి వారి యొద్దకు నిన్ను పంపిన ఎడలా వారు నీ మాటలు విందురు. అలాంటి వాళ్ళ దగ్గర పంపిస్తే ఏంటంట? నీ మాటలు వింటారు. ఇప్పుడు చదువమ్మా. అయితే ఇజ్రాయేలీలందరూ సిగ్గుమాలిన వారును. ఇది మళ్ళీ చెప్తున్నాడు, ఏమంటున్నాడు? 2వ అధ్యాయంలో చెప్పిన మాట మరలా చెప్తున్నాడు. ఇజ్రాయేలీలందరూ ఎవరంట? సిగ్గుమాలిన వారు. దేవుని బిడ్డలు ఇట్లా తయారయ్యారు ఈ తరంలో. ఇజ్రాయేలీలందరూ సిగ్గుమాలిన వాళ్ళు, కఠిన హృదయాలున్నాయి. దేవునికి లోబడని ఒక కఠిన హృదయము. ఎందుకమ్మా ఎంత దారుణం? నేను చెప్పిన మాటలు ఆలకింప నొల్లకై ఉన్నారు కనుక, నీ మాటలు విననొల్లరు. అసలు చూడు, దేవుడే చెప్తున్నాడు చూడండి, అన్ని జనులు వింటారు నీ మాట, కానీ వీళ్ళు కరాఖండికి చెప్తున్నాను యెహెజ్కేలు, వీళ్ళు నీ మాటలు వినరు. ఎంత కాన్ఫిడెన్స్ దేవునికి తన బిడ్డల గురించి. నేను ఆ 2 అధ్యాయాలు చదువుతూ ఎంత బాధపడ్డానో అంత బాధపడతా ఉంటా తెలుసా. అయ్యో, దేవుడు తన ప్రజల గురించి ఎంత దుఃఖిస్తూ చెప్తున్నాడు. అన్యజనుల యొద్దకు నిన్ను పంపిస్తే వాళ్ళు వింటారు, కానీ వీళ్ళు సిగ్గుమాలిన వాళ్ళు, కఠిన హృదయాలు, వీళ్ళు నీ మాటలు వింటున్నారు. ఈ రోజున నువ్వు అనుకుంటున్న ఆ 2 ఆత్మలు ఉన్నాయి చూసావా, బహుశా వాళ్ళు కఠిన హృదయులేమో.
బహుశా ఇన్నిసార్లు దేవుడు వాళ్ళకి చెప్పి మారు మనసు పొందు, రక్షణ పొందు అని చెబుతున్నా కానీ విననొల్లని ప్రజలేమో. దేవుడు ఈ రాత్రి కాల సమయంలో, ఈ మధ్యాహ్న కాల సమయంలో చెబుతున్న మాటను తెలుసా? వాళ్ళను గూర్చి నేను నీకు ఇచ్చిన మాటను ఆహారముగా తీసుకొని వెళ్ళు. ఎందుకంటే వాక్యము అత్యంత శక్తివంతమైనది. విననొల్లని ప్రజలు, తిరుగుబాటు చేసే ప్రజలు, కఠినులు, సిగ్గుమాలిన వాళ్ళ యొద్దకి దేవుడు తన సేవకుని అభిషేకంతో పంపించటం లేదు. దేవుడు తన సేవకుని వరాలిచ్చి పంపించటం లేదు. తన సేవకుని ఏమిచ్చి పంపిస్తున్నాడు? వాక్యము ఇచ్చి పంపిస్తున్నాడు. నువ్వు ప్రార్థన చేస్తున్న వాళ్ళ గురించి దేవుడు ఏమన్నా మాట చెప్పాడా? ఒక్కసారి జ్ఞాపకం చేసుకోమో. మర్చిపోయి ఉంటావేమో. ఈ ఉదయకాల సమయంలో దేవుడిని జ్ఞాపకం చేస్తున్నాడేమో. ఆ మాటను ఒక్కసారి మరలా రాసుకో. పలానా వాళ్ళ గురించి ప్రార్థన చేస్తుంటే దేవుడు ఈ వచనం ఇచ్చాడు, లేదంటే ఈ మాట చెప్పాడు, లేదంటే ఈ వాగ్దానం జ్ఞాపకం చేశాడని చెప్పి దాన్ని రాసుకో. ఈరోజు దాని ఆహారముగా తీసుకో, ఆహారముగా తీసుకో. చదువునా? ఇదిగో వారి ముఖము వలనే, 11వ వచనం చదువునా? ఇంకా బయలుదేరి చెరలో ఉన్న నీ జనుల యొద్దకు పోయి, చెరలో ఉన్న ఈ జనుల యొద్దకు పోయి ఈ మాటలు ప్రకటింపుము. ఎవరితోనో దేవుడు మాట్లాడుతున్నాడు. బయలుదేరి చెరలో ఉన్న ఆ జనుల యొద్దకు పోయి ప్రభు అయిన యెహోవా ఇలాగూ సెలవిచ్చుచున్నాడని చెప్పుమని ఆయన నీతో ఈ ఉదయకాల సమయంలో చెబుతున్నాడు. బయలుదేరు అంటున్నాడు. దిస్ ఇస్ అ ప్రాఫిటిక్ వర్డ్ టు సంబడి. బయలుదేరి చెరలో ఉన్న వాళ్ళు దేంట్లో ఉన్నారంట? చెర. దేవుడు భయం లేని చెర, దేవుడు అంటే శ్రద్ధ లేని చెర. ఒక జైల్లో ఉన్నారంట. దేవుడు అన్న చెరలో ఉన్నారంట. ఒక జైలు. ఏంటి ఆ జైలు? దేవుడు కూర్చున్న భయం లేని జైలు. దేవుడి మీద ఆసక్తి లేదు, సృష్టికర్తను మర్చిపోయిన ఆ చెరలో ఉన్నారు. వాళ్ళ ఎద్దుకు పోయి ప్రభు అయిన యెహోవా ఇలాగు సెలవిచ్చుచున్నాడని చెప్పుమని ఆయన నాతో చెప్పాను. యెహెజ్కేలుతో చెప్పిన దేవుడు ఈ ఉదయకాల సమయంలో నీతో కూడా చెప్తున్నాడమ్మా. గో అండ్ స్పీక్ టు దోస్ పీపుల్. వాళ్ళతో మాట్లాడు. నువ్వు ఎవరెవరి కొరకైతే ప్రార్థన చేసావో చాలా సంతోషము. వాళ్ళ గురించిన మాట ధ్యానించుకుంటా ఉండు, ఆహారంగా తీసుకుంటా ఉండు. బయలుదేరి వాళ్ళకి చెప్పు ఈ మాట. నిన్ను గురించి నేను ప్రార్థన చేస్తుంటే దేవుడు నాకు ఇది చూపిస్తున్నాడు, దేవుడు నాకు ఇది బయలుపరిచాడు. మిమ్మల్ని గురించిన దేవుని మాట ఇది. వారు వినినను వినకపోయినను నువ్వు చెప్పు. ఆ మాట జ్ఞాపకం చేస్తాను. చూడండి అమ్మా, ఆ 2వ అధ్యాయంలో ఉంటుంది చూడండి. 2వ అధ్యాయము 4వ వచనం చదువునానా. వారు సిగ్గుమాలిన వారును కఠిన హృదయులనై ఉన్నారు. కఠిన హృదయులనై ఉన్నారు. వారి యొద్దకు నేను నిన్ను పంపుచున్నాను. వారు తిరుగుబాటు చేయవారు కనుక వారు విన్నను వినకపోయినను తమ మధ్య ప్రవక్త ఉన్నాడని వారు తెలుసుకున్నట్లు. అది వారు వినినను వినకపోయినను. నీ డ్యూటీ ఏంటంటే చెప్పటమే. నీ డ్యూటీ ఏంటంటే ప్రకటించటమే. కానీ ఖచ్చితంగా నువ్వు వారిని గెలుచుకుంటావమ్మా. ఖచ్చితంగా నువ్వు వారిని గెలుచుకుంటావు. ఎక్కడ నువ్వు వారిని యెహెజ్కేలు కూడా ఇదే ఆలోచన వచ్చి ఉంటుందేమో. అందుకే ఆ నెక్స్ట్ వచనాలు అన్నాడు దేవుడు, వాడు ఒకళ్ళు చనిపోతే నిన్ను ఉత్తరవాదిగా ఎంచను. నువ్వు ఆల్రెడీ చెప్పావు కాబట్టి. ఒకవేళ వాళ్ళు వినరు అని చాలామంది యోనాల్లాగా తయారవుతారు. దేవుడు వెళ్ళి సువార్త ప్రకటించాయంటే ఇట్ట కాదు, నేను ఇంకోటి చేస్తా అంటారు. అమ్మా, పరిచయం చేయాలి, ఇతరులను రక్షణలోకి నడిపించాలంటే నీకు కావాల్సింది ఏంటి అంటే దేవుని యొక్క వాక్యు. ఆ వాక్కు ఉందంటే దేవుడు నీతో ఉన్నట్టే లెక్క. మీకు విషయం తెలుసా? దేవుడు లేకుండా వరములు కలిగి ఉండొచ్చు తెలుసా? దేవుడు లేకుండా వరములు కలిగి ఉండొచ్చు. యేసుక్రీస్తు ప్రభువు తిరిగి లేచిన ఆ ఈస్టర్ దినాన జరిగిన సందర్భాలలో ఒక సందర్భం నా హృదయాన్ని బాగా కలిచివేస్తూ ఉంటుంది. దేవదూతలు వాళ్ళతో చెప్పిన మాట, ఆయన ఇక్కడ లేడు అని చెప్పారు. ఆయన ఇక్కడ లేనప్పుడు నువ్వెందుకున్నావు అక్కడ? మీకు అర్థమైంది ఆ మాట? దేవదూత ఏం చెప్పింది? ఆయన ఇక్కడ లేడు. మరి ఆయన లేని చోట దేవదూతకి ఏం పని?
ఒకసారి ఆ ఉదంతం దగ్గరికి వెళ్దాం. ఒకసారి చూడండి. లూకాసు వార్త 24వ అధ్యాయంకి వెళ్ళండి ఒకసారి. 24వ అధ్యాయం 3వ వచనం చదువునా. ప్రభువైన యేసు దేహము వారికి కనబడలేదు. ప్రభువైన యేసు దేహము వారికి కనబడలేదు. ఇందును గూర్చి వారికి ఏమీయూ తోచక ఉండగా ప్రకాశమానమైన వస్త్రములు ధరించిన ఇద్దరు మనుషులు వారి యొద్ద నిలువబడిరి. ప్రకాశమైన వస్త్రములు ధరించిన ఇద్దరు మనుషులు వారి యొద్ద నిలువబడిరి. వారు భయపడి ముఖములను నేల మోపి ఉండగా వీరు సజీవుడైన వానిని మీరెందుకు మృతులలో వెతుకుచున్నారు? సజీవుడైన వానిని ఎందుకు మృతుల్లో వెతుకుచున్నారు? ఆయన ఇక్కడ లేడు. సజీవుడైన వాణ్ణి ఎందుకు మృతుల్లో వెతుకుచున్నారు? ఆయన ఇక్కడ లేడు. జీసస్ ఈజ్ నాట్ హియర్. మృతుల్లో ఎందుకు వెతుకుతున్నారు? వాళ్ళని కరెక్ట్ చేస్తున్నారు. మృతుల్లో ఎందుకు వెతుకుతున్నారని చెప్పి. నేనే కనుక ఆ వచ్చిన జనాభాలో ఉండుంటే ఆయన వెళ్ళాడని మాకు చెప్తున్నాను, మరి నువ్వేం చేస్తున్నావు ఎక్కడ అనేవాడు నేనైతే. మామూలుగా చాలామంది ఏం చెప్తా ఉంటారు, శిష్యులకి యేసుక్రీస్తు తిరిగి లేచాడని చెప్పడానికి దేవదూతలను అక్కడ పెట్టాడు అని చెప్పి చాలామంది అంటారు. యేసుక్రీస్తు తిరిగి లేస్తాడు, గలిలయోనికి వెళ్తాడు, ఆయన వాళ్ళని కలుసుకుంటాడు అన్న విషయం యేసుక్రీస్తు ప్రభు బ్రతుకున్నప్పుడు అనేక పర్యాలు వాళ్ళకి బోధిస్తూనే ఉన్నారు. అదేదో కొత్త మాట కాదు, వాళ్ళు వచ్చి అక్కడ కూర్చొని చెప్పటానికి. ఆయన మీకు చెప్పిన ప్రకారంగానే మీకంటే ముందుగా గలిలోనికి వెళ్తాడు అని చెప్పేసి దేవదూత చెప్పిద్ది. దేవుడు ముందే చెప్పాడు వాళ్ళకి, నన్ను సమాధుల దగ్గర వెతకమాకండి, నేను చనిపోయి తిరిగి లేగుస్తాను, మీకు ప్రత్యక్షం అవుతానని చెప్పేసి. మరి అలాంటప్పుడు ఆ దూత ఎందుకు అక్కడ ఉన్నది? ఆ దూత చెబుతున్న మాట, ఆ లైన్స్ బిట్వీన్ లైన్స్ నువ్వు చదివితే అర్థమవుతుంది. మృతులలో ఆయనను ఎందుకు వెతుకుచున్నాడు? ఆయన ఇక్కడ లేడు. మళ్ళీ ఆ దేవదూత ఎట్లాగుందంటే ప్రకాశముగా వెలిగిపోతా ఉన్నది. ఆ వెలుగు ముందు వీళ్ళు భయపడిపోయి ముఖములు నేల మోపారు, సాష్టాంగ పడ్డారు ఒక్కసారికి. వరం అనేది ఎప్పుడు నిన్ను ప్రకాశింపచేసిద్దమ్మా. నువ్వు ప్రవచిస్తూ ఉండు, మీ ఏరియాలో నీకు ఒక ప్రవక్త అని పేరు పెడితే అందరినీ నీ దగ్గరకు వచ్చి ప్రార్థన చెప్పించుకుంటా ఉంటారు, ప్రవచనం చెప్పమ్మా అని చెప్పి. నువ్వు ప్రార్థన చేస్తే స్వస్థతలు జరుగుతాయని చెప్పేసి అమ్మటే ఒక మీడియా బయలుదేరిపోతుంది. సోషల్ మీడియా కన్నా దారుణం మనోళ్ళే. ఒక వరము నిన్ను బాగా ప్రకాశింపచేసేటట్టు చేసింది. కానీ వరము కాదు కదా ముఖ్యము. యెహెజ్కేలుకి వరం ఇచ్చి పంపించాడు దేవుడు. ఏమన్నా, యెహెజ్కేలు ఆ ఇజ్రాయేల్ యుద్ధకు వెళ్తున్నావు కదా, వాళ్ళ ముందు చచ్చిపోయిన వాళ్ళని లేపితే వాళ్ళు ఆశ్చర్యపడి నా యుద్ధకు తిరిగి వస్తారు. వాళ్ళ ముందు రోగులను స్వస్థపరచని చెప్పలేదు, చనిపోయిన వాడిని లేపని చెప్పలేదు, ప్రవచనాలు చెప్పని చెప్పలేదు, వాక్యము చెప్పని పంపించాడు అంతే. ఇక్కడ దూత జాగ్రత్తగా డీప్గా ఆలోచిస్తే దూత ఏమైనా ఇబ్బంది పడుతుందా యేసుక్రీస్తు తిరిగి లేచినందుకు అనుమానం కలుగుతుంది జాగ్రత్తగా ఆలోచిస్తే. అసలు ముందు దూతగా ఏమైనా డౌట్ వచ్చింది, వచ్చి ఎదుగుతుంది. చాలామంది దాన్ని ఎట్లా ఫ్యాబ్రికేట్ చేస్తారంటే దూత వచ్చి రాయి దొర్లించింది, దూత ఆయన్ని లేపింది. దేవుడికి దూత సహాయం తీసుకోవాల్సిన అవసరం లేదు, ఎందుకంటే దూతల్ని చేసిన వాడు ఆయన. దెన్ వై డిడ్ ఏంజల్స్ కేమ్? ఎందుకు దూతలు వచ్చాయి అక్కడికి? 2 దేవదూతలు వచ్చాయంట. ప్రకాశమైన వెలుగుతో వెలిగిపోతూ ఉంటుంటే పాదాలు సాష్టాంగ పడ్డారు అక్కడ ఉన్నవాళ్ళు. ఆయన ఇక్కడ లేడు, బట్ నేనున్నాను అని చెప్తుంది. అందుకేనేమో దేవుడు మోషే గురించి మాట అన్నాడు, మోషే నా ఇల్లంతటిలో నమ్మకమైన వాడు అని చెప్పి. ఎందుకంటే నీ సన్నిధి మాతో రాకపోతే పాలు తేనెలు ప్రవహించే దేశంలోకి మేము వెళ్ళమన్నాడు. అర్థమైందా మాట? నీ సన్నిధి మాతో రాకపోతే మేము ఒక్క అడుగు కూడా కదలమన్నాడు దేవుడితోటి. నీవు మాతో రాకపోతే అది పాలు తేనెలు ప్రవహించే దేశమైనా సరే మాకొద్దు, నీ సన్నిధి మాతో రావాలి. పరిచర్య చేయాలి, దేవుణ్ణి కలిగి పరిచర్య చేద్దాం మనం.
అర్థమవుతాం మీకు ఆ మాట? దేవుడు లేకుండా పరిచర్య చేయొచ్చమ్మా. సౌలు కూడా దేవుడు అభిషేకం చేత అభిషేకించబడి రాజు అయ్యాడు. దేవుడు అతన్ని తృణీకరించినప్పటికీ కూడా సౌలు కొన్ని సంవత్సరాలు ఇంకా రాజుగా, తను బతుకున్న దినములంతా రాజుగానే ఉన్నాడు. దేవుడు నెట్టేసినా, దేవుడు కాదని చెప్పినా కానీ ఇంకా పరిచర్య చేయొచ్చు మనము. కానీ దేవుడు లేని పరిచర్య అవుతుంది. ఆల్రెడీ దేవుడు దావీదుని అభిషేకించి దావీదుని ట్రైనింగ్ ఇస్తున్నాడు. సౌలు ఏమనుకుంటున్నా అంటే, నేను ఇంకా రాజుగా ఉన్నాను. నువ్వు రాజుగానే ఉన్నావు, కానీ దేవుడు నీతో లేడు. దేవుడు లేని రాజరికం ఎందుకు? దేవుడు లేని ధనం ఎందుకు? దేవుడు లేని వ్యక్తులు ఎందుకు? దేవుడు లేని ఇవన్నీ ఎందుకు మనకి చెప్పండి? బహుశా నాకు అనిపి ఇది నా ఊహ అమ్మ, ఇది నా ఊహ. ఆ దూతలు దేవుని యొద్ద నుంచి వచ్చిన దూతలు కాదు, అపవాది సంబంధికులు. వాళ్ళు వెలుగు దూతల వలె ప్రకాశించి నిజంగానే దేవుడు లేచాడు లేదా, ఈయన నిజంగానే దేవుని కుమారుడు కాదా అని గ్రహించి తెలుసుకోవడానికి వాళ్ళు అక్కడికి వచ్చి పరీక్షిస్తున్నారేమో అనిపిస్తుంది. ఎందుకంటే నిజంగా దేవుని యొద్ద ఉన్న దూతలైతే వాటికి తెలుసు కదా, అవి అక్కడికి రావాల్సిన పని లేదు. టు చెక్. ఆ రోజున అపవాది యేసుక్రీస్తుని నీవు నిజముగా దేవుని కుమారుడు అయితే అని ఎట్లాగైతే శోధించిందో, ఆ రీతికి ఈయన నిజంగా తిరిగి లేచాడా లేదా అని తెలుసుకోవటానికి అపవాది సంబంధికులేమో అని నా అనుమానం. ఇది ఖచ్చితమని చెప్పను, నా అనుమానం ఇది. బట్ ఆ దూత చెప్పిన మాట చూడు, ఆయన ఇక్కడ లేడు. దేవుడు లేడు, మరి నువ్వెందుకున్నావు? ఈ రోజునమ్మా నేను చెప్తున్నానమ్మా, నిజంగా దేవుడి సన్నిధి నీలో ఉన్నది, ఇంకా దేవుడి అభిషేకం నా మీద ఉన్నది, దేవుని సన్నిధి నాలో ఉన్నది అన్న ఖచ్చితత్వం నీకున్నదా? ఒక్కసారి ఆలోచించుకో. మినిస్ట్రీ చేస్తున్న మినిస్ట్రీ టీంకి చెప్తున్నా, వర్షిప్ టీంకి కానీ, అషరింగ్ టీంకి కానీ, మీడియా టీంకి కానీ, ప్రతి ఒక్కరికి, అలాగే విశ్వాసులు కూడా చెప్తున్నాను, యు బీన్ సర్వింగ్ హియర్. మీరు ఇక్కడ నుండి పరిచర్య చేస్తున్నారు. నిజంగా నీ పరిచర్యలో దేవుడు ఉన్నాడా, లేదంటే నువ్వు ఒక్కడే పరిచర్య చేసుకుంటూ తిరుగుతున్నావా? పోయిన వారం మాట్లాడిన నేను పరిచర్య గురించి. పరిచర్య జరుగుతుంది, కానీ సరి అయిన విధానంలో పరిచర్య జరగటం లేదు. ఈ వారం మాట్లాడుతున్నాను, పరిచర్య జరుగుతుంది, కానీ ఆ పరిచర్యలో దేవుడు ఉన్నాడా? అందరు కూర్చోబెడుతున్నావు కదా, అషరింగ్ టీంలో ఉంటున్నావు కదా, అందరికి ఫొటోస్ తీస్తున్నాము, అందరు వీడియోలు తీసుకుంటున్నారు, లేదా ఇంకా వర్షిప్ చేస్తున్నారు, పాటలు పాడుతున్నారు, ప్రభువును స్తుతిస్తున్నారు, వాయిద్యాలు వాయిస్తున్నారు. ఇన్ యువర్ మినిస్ట్రీ, నీ పరిచర్యలో దేవుడు ఉన్నాడా? ఒకవేళ నీకే అనుమానం ఉన్నట్లయితే ప్రభు దగ్గర పశ్చాత్తాపడడుగు. మోషేలాగా ఉంటాను, మోషేలాగా ఉండాలి ప్రభా అని చెప్పేసి నా ప్రార్థన మాది. మోషేకి ఇచ్చిన ఆ యొక్క టైటిల్ దేవుడు మన పరిచర్య చేస్తున్న ప్రతి బిడ్డకు కూడా అనుగ్రహించాలా? ఏంటంటే, నా ఇల్లంతటిలో నమ్మకమైన వాడు. ఏంటంటే, నేను లేకుండా ఎక్కడికి వెళ్ళడు. మోషే చెప్పేశాడు. మోషేతో దేవుడు అన్నాడు, మోషే ఈ ప్రజలను తీసుకుని వెళ్ళు అన్నాడు. నాతో నీ సన్నిధి రాకపోతే నువ్వు అప్పగించే పరిచర్య నాకు వద్దన్నాడు. మోషే పరిచర్య ఏంటి? ఈ ప్రజల్ని పాలు తేనెలు ప్రవహించే దేశంలోకి తీసుకుని వెళ్ళాలి. అది మోషేకు ఉన్న పిలుపు. కానీ ఆ పిలుపులో దేవుడు లేడన్నక్కడికి ఆ పిలుపు వద్దన్నాడు. నాకు నీవు నాతో రాకపోతే, నీ సన్నిధి నాతో రాకపోతే నాకు ఈ పిలుపొద్దు. ఈజ్ రిజెక్టింగ్ ద మినిస్ట్రీ. పరిచర్యను తృణీకరిస్తున్నాడు. దేవుడు లేని పరిచర్య నాకొద్దు అంటున్నాడు. వా